잘들 지내셨어요? 반갑습니다. 우리 오늘도 함께 주님께 기도하고 예배 시작했으면 좋겠습니다. 그런 것 같아요. 우리가 뭘 하더라도, 뭘 진행하더라도 우리의 마음과 생각과 모든 것들을 드리는 거, 그게 정말 중요한 것 같아요. 어서 와요. 정말 우리가 주님께서 우리에게 행하실 일들을 좀 기대하고 바라보면서 우리가 나아갔으면 좋겠습니다. 우리가 주님께 우리의 마음을 드리고 할 때 주님께서 우리를 통해서 일하시고 역사하실 줄 믿습니다. 우리 함께 잠깐 기도하고 시작할게요. 잠깐 기도하겠습니다. 살아계신 하나님 감사합니다. 오늘도 주님 앞에 모든 걸 맡기고 우리 청년 예배를 시작합니다. 저희 청년 예배 가운데 성령 하나님 기름 부으시고 함께 하시며 주님의 영으로 채워주시며 하나님 오직 하나님만 영화롭게 하는 시간 되게 하여 주옵소서. 그래서 또한 하나님께서 일하시고 나타내시고 인도하시는 것들을 우리가 눈으로 경험할 수 있도록 주님 함께 하여 주옵소서. 모든 걸 주님께 맡깁니다. 살아계신 예수님의 이름으로 기도합니다. 아멘. 날이 저물어 갈 때, 날이 저물어 갈 때, 빈들에서 걸을 때, 그때가 하나님의 때, 내 입으로 안 될 때, 빈손으로 걸을 때, 내가 고백해 여호와 이래. 날이 저물어 갈 때, 날이 저물어 갈 때, 빈들에서 걸을 때, 그때가 하나님의 때, 내 입으로 안 될 때, 내 입으로 안 될 때, 빈손으로 걸을 때, 내가 고백해 여호와
것을 기대하고 계속해서 나아갔으면 좋겠습니다. 앞으로 계속해서 인도하시고 이 예배 가운데 역사하실 주님 앞에 우리 감사와 영광을 박수드리겠습니다. 아멘. 지금 찬양합니다. 아멘. 우리 또 일어나서 찬양할 수 있으신 분들 일어나셔서 우리 손뼉치고 우리 나보다 잘 하시는 그 하나님, 그 주님을 바라보면서 시편 139편을 찬양하겠습니다. 우리 그래도 주님의 찬양이 참 기쁨인 것 같습니다. 우리 계속해서 주님의 임재 앞에서 찬양할 건데요. 우리가 수련회 때 참 이렇게 뛰면서 찬양하고 행복하게 찬양했는데 가사를 보면 주의 나라 주의 권세 찬양 중에 임하네
모든 원수는 굴복하네. 주의 임재 앞에. 그리고 내가 춤을 출 때 모든 원수는 굴복한다라고 가사에 적혀져 있어요. 그래서 우리가 좀 마음껏 표현하기도 하시고 또 손뼉치고 또 이렇게 해서 함께 찬양했으면 좋겠습니다. 우리 함께 찬양할게요. 여러분 정말 그걸 믿어요? 우리가 춤을 출 때 원수가 굴복할 것을 믿으십니까? 우리가 좀 자유롭게 한번 표현하면서 우리 함께 나아갔으면 좋겠는데요. 우리 마지막으로 함께 부르는 것처럼 내가 생애 마지막에 하나님을 찬양하고 예배한다 그걸 그렇게 생각한다면 우리는 뛸 수도 있고 마음껏 표현할 수 있다고 생각합니다. 그리고 원수가 무너진대요. 우리가 춤을 추면. 우리 그러면 다윗처럼 한번 춤을 추면서 함께 나아가겠습니다. 하나 둘 셋 넷.
지난주에 우리 설교 때 함께 찬양했던 설교 말씀을 찬양했던 곡인데요. 길을 만드시는 분. 이건 찬양팀한테 한번 나눴던 곡이에요. 근데 이 곡이요, 나이지리아에서 찬양 사역자가 우리 분단된, 유일하게 이 세계에서 분단된 국가, 우리 대한민국을 생각하면서 지은 곡이래요. 그래서 주님께서 길을 만드시는 그런 것들 바라보면서 지었다고 합니다. 이것을 그렇게 해서 크리스찬 락밴드, 미국에 있는 크리스찬 락밴드를 통해서 계속해서 발전을 유튜브에 하나하나씩 올리기 시작하더니 이게 전 세계로 퍼져갔다고 합니다. 한 4년, 3년 전부터 이렇게 했다고 하는데요. 우리 길을 만드시는 그분을 보면서 가사를 생각하면서 함께 고백했으면 좋겠습니다. 주 여기 운행하시네. 주 경배 주 여기 역사하시네. 주 경배 그럼 안 쳐도 될 것 같아요. 주 여기 운행하시네. 주 경배 주 여기 역사하시네. 주 여기 역사하시네. 주 경배 주는 세길 만드시는 큰 기적 행하시는 분, 그는 우리 하나님. 좋습니다. 약속 지키시는 어둠 속 밝히시는 빛, 그는 우리 하나님. 주리 마음 만지네. 주 경배 주리 치유하시네. 주 경배 주리 새롭게 하네. 3절입니다. 주님께서 회복시키십니다. 주님 회복시키네. 주 경배 세기를
기도하겠습니다. 제가 기도할 때 하나님 오늘 계속해서 이어지는 말씀 가운데 함께하여 주시고 정말 길을 만드시고 새 일을 행하시는 주님을 바라보며 믿음으로 의지하며 나아갈 수 있는 우리의 삶 될 수 있도록 우리 예배 될 수 있도록 주님 인도해 달라고 우리 주여 한번 외치고 함께 기도하시겠습니다. 주여 하나님께 신앙하고 그렇습니다. 오늘도 주님 앞에 나와 주님을 예배하게 하시고 인도하심을 감사합니다. 주님을 세계를 만드시고 큰 기적을 해주시며 약속을 지키시며 어둠 속을 밝히시는 빛이 되십니다. 회복시키시고 마음 만드시고 치유하시며 온전하게 나아가시는 하나님의 주 믿습니다. 하나님 우리를 붙잡아 주시고 우리와 함께 하시며 날마다 주님의 은혜와 주님의 사랑 가운데 나아갈 수 있도록 하나님 인도하여 주시옵소서. 우리를 붙잡아 주시는 하나님을 기대합니다. 하나님 우리 가운데 인도하시고 붙잡아 주시는 주님을 찬양합니다. 하나님 붙잡아 주셔서 오늘 말씀 가운데 새 일을 행하시고 아버지 주님 역사하시고 인도하시기가 늘 소원합니다. 하나님 은혜를 모든 것들을 주님 앞에 맡깁니다. 하나님 감사합니다. 주님 인도하여 주시옵소서. 하나님 감사합니다. 오늘 하나님 짝이라도 주님을 예배하게 하시고 주님을 찬양하게 하심을 감사합니다. 하나님 주님은 세계를 만드시고 큰 기적과 주님의 일들을 해나가시는 신실하신 하나님이십니다. 그 하나님을 믿습니다. 하나님 우리가 그 하나님을 신뢰함으로 오늘도 아버지 믿음으로 반응하며 나아가는 우리의 삶이 될 수 있도록 도와주시며 예배 될 수 있도록 인도하여 주시옵소서. 살아계신 예수님의 이름으로 기도합나이다. 아멘. 주님께 영광 박수 드리겠습니다. 우리 말씀 받겠습니다. 하나님 말씀은요, 하나님 말씀은 아가서 2장입니다. 아가서 2장 1절에서 14절까지 말씀입니다. 네, 아가서 2장 1절에서 14절까지 말씀. 아가서입니다. 아가서입니다. 2장 1절에서 14절까지 말씀입니다. 2장 1절에서 14절까지 말씀. 아가서. 자, 찾으셨나요? 네, 아가서입니다. 아라고 써져 있어요. 아. 성경책은 아라고 써져 있고요. 저기 전도서 다음입니다. 전도서 다음이에요. 2장 1절에서 14절. 제가 한 구절, 여러분이 한 구절 교독하도록 하겠습니다. 나는 사론에 수선하여 골짜기에 백합화로다. 여자들 중에 내 사랑은 가시나무 가운데 백합화 같도다. 남자들 중에 나의 사랑하는 자는 숲을 가운데 사과나무 같구나. 내가 그 그늘에 앉아서 심히 기뻐하였고 그 열매는 내 입에 달았도다. 그가 나를 인도하여 잔치집에 들어갔으니 그 사랑은 내 위에 깃발이로다. 너희는 검포도로 내 힘을 돋고 사과로 나를 시원하게 하라. 내가 사랑함으로 병이 생겼습니다. 그가 왼팔로 내 머리를 굴리고 오른팔로 나를 안는구나. 예루살렘 딸들아, 내가 노루와 들사슴을 두고 너희에게 부탁한다. 네 사랑이 원하기 전에는 흔들지 말고 깨우지 말지니라. 내 사랑하는 자의 소리구나. 오라, 그가 산에서 달리고 작은 산을 빨리 넘어오는구나. 내 사랑하는 자는 노루와도 같고 어린 사슴과도 같아서 우리 벽 뒤에 서서 창으로 들여다보며 창살 틈으로 엿보는구나. 나의 사랑하는 자가 내게 말하여 이르기를 나의 사랑 내 어여쁜 자야 일어나서 함께 가자. 겨울도 지나고 비도 그쳤고 지면에는 꽃이 피고 새가 노래할 때가 이르렀는데 비둘기의 소리가 우리 땅에 들리는구나. 무화과 나무에는 푸른 열매가 익었고 포도나무는 꽃을 피워 향기를 토하는구나. 나의 사랑 나의 어여쁜 자야 일어나서 함께 가자. 같이 읽겠습니다. 바위 틈 은밀한 곳에 있는 나의 비둘기야, 내가 내 얼굴을 보게 하라. 내 소리를 듣게 하라. 내 소리는 부드럽고 내 얼굴은 아름답구나. 아멘. 아멘. 네. 오늘은요, 술람미 여인을 사랑하는 것처럼 우리도 사랑하신대요 라는 제목으로 하나님 말씀 받겠습니다. 재미있죠? 술람미 여인을 사랑하는 것처럼 우리도 사랑하신대요. 누가 그럴까요? 바로 하나님이시겠죠? 네, 우리 자유 옆사람과 인사 나누겠습니다.
잘 오셨습니다. 잘 오셨습니다. 잘하셨습니다. 네. 그 다시 한번 주님의 이름으로 사랑합니다. 주님의 이름으로 사랑합니다. 네. 네. I love you. I love you. 네, 좋습니다. 네. 오늘 부제는 이거예요. 주님은 우리를 사랑한다고 고백하십니다. 이런 제목인데 좀 재밌게 여러분들과 함께 제목을 좀 하면 또 우리가 또 호기심도 있고 좀 더 재밌게 들어갈 수 있을 것 같아서 이 말씀, 술람미에 있는 여인을 사랑하는 것처럼 우리도 사랑하신대요 라는 제목으로 말씀하는 거예요. 자, 사랑하는 여러분, 우리는 누구나 사랑을 다 해봤을 것입니다. 짝사랑을 해본 사람도 있고요, 연애를 해본 사람도 있고요, 지금도 짝사랑을 하거나 연애를 하거나 아니면 누군가를 좋아해 본 적이 있을 거라 생각이 들어요. 그럼 여러분, 짝사랑이나 누군가를 좋아하면 어떻습니까? 어때요? 네, 행복하죠. 짝사랑 해봤죠? 어때요? 힘들어요. 힘들지만 그래요. 그 사람 생각하면 힘들어요. 힘들 수도 있어요. 근데 그 사람 생각하면 그냥 좋아요. 그죠? 그 사람이 뭔가 행동하는 모습이나 어떤 사진이나 어떤 것들을 보면 그냥 좋은 것 같아요. 제가 좀 어렸을 때는 짝사랑을 많이 해봤거든요. 그래서 좀 그걸 좀 아는 것 같아요. 네, 그래요. 그냥 이런 거예요. 그 사람을 멀리서 보고만 있어도 그냥 행복해요. 어떤 사람들은 더 적극적으로 다가가서 그 사람의 마음을 사거나 환심을 사려고 하는 경우도 있습니다. 그렇지 않더라도 그 사람을 생각하면 또 행복하죠. 연애를 해보신 분들, 그리고 사랑을 해보신 분들 아마 대부분 또 했을 것이라고 생각하는데 어떻습니까? 그냥 같이 있어도 좋고, 이야기를 해도 좋고, 멀리 떨어져 있으면 아쉽고, 그래도 좋고, 또 만나고 싶고, 이야기를 하면 또 이야기하고 싶고, 밤을 지새우면서 전화통화를 해도 좋고, 그렇죠? 그렇잖아요, 그죠? 아닌가요? 그렇잖아요, 그죠? 그래요. 저도 그런 연애를 해봤거든요. 제 안에. 여기에 있는 분들도 크고 작은 사랑을 했을 것입니다. 지금도 그 사랑을 하고 있을 것이라고 생각해요. 혹시 여러분 연애 편지를 쓰는 것은 또 어떻습니까? 써보셨어요, 목사님? 이게 얼굴만 이렇게 얼굴이 쫙 피셨어요. 연애 편지 읽으니까 얼굴도 빨개지시고 그래요. 지금도 예, 그래요. 요즘 연애 편지를 잘 안 쓰지만요. 쓰는지 안 쓰는지 잘 모르겠습니다만 저는 서로 좋아하는 사람과 교환 일기도 써보고 연애 편지도 써봤어요. 예. 제 아내랑 연애할 때도 그렇게 써봤고요. 또 어느 게시판에다 올려서 같이 공유하면서 그냥 연필 펜으로 쓰지 못하고 그냥 인터넷에 어느 사이버 공간에 넣어서 그렇게 써놓기도 했고요. 편지에 별 내용 없어도 그냥 사랑하는 마음이 표현되고 더 많이 쓰고 싶기도 하고 뭐 그랬던 것 같습니다. 아이고 소리가 나네. 되게 크다. 네, 어쨌든 이렇게 사랑은 사람을 설레게 만들고 행복하게 만드는 것 같아요. 사랑하는 여러분, 저는 지금도 사랑에 빠져 있어요. 어떤 사랑에 빠져 있냐면 여러분들만 생각하면 행복합니다. 여러분들을 향한 사랑이 있어요. 무슨 일이 있지는 않는지, 또 혹시나 힘든 일은 있지는 않는지, 또 어떻게 지내는지 궁금하고요. 정말 주님 안에서 잘 지냈으면 좋겠다는 생각을 하면서 기도하게 돼요. 제가 설교를 준비할 때도 이 말씀을 들으면서 하나님 만나면 정말 좋겠다. 하나님 제 입술을 통해서 저는 아무것도 아니지만 제 입술을 통해서 하나님 일하여 주시옵소서. 그래서 제 입술을 통해서 우리 사랑하는 청년들이 하나님을 만나고 하나님의 음성을 듣게 하여 주옵소서라고 기도하면서 준비하는 것 같아요. 그리고 여러분과 함께 지냈던 행복한 일들을 생각하면 그냥 좋습니다. 여름 수련회 때를 생각하면 그냥 행복해요. 사진 하나 보면요. 오늘 설교 준비하면서도 살짝 보면서 했거든요. 저는요 혼자만의 사랑일 수 있지만 저는 여러분들을 정말 사랑합니다. 그래서 여러분이랑 함께하는 것이 정말 좋아요. 이 시간이 참 기대되고 좋습니다. 그래서 여러분에게 고백합니다. I love you, I love you. I love you. 네. 좀 오글거리긴 하죠. 오글거리긴 하죠. 네. 사랑합니다. 오늘 본문도 이런 사랑의 메시지가 담겨있는 내용이 나와요. 바로 사랑하는 사람이 사랑하는 사람에게 보내는 편지와 같은 모습이에요. 아가서는 사랑에 대한 내용입니다. 마치 연인과 신혼부부의 고백과 같은 거예요. 근데
참으로 놀라운 것은 아가서에는 하나님이라는 단어가 안 나와요. 신기하죠? 근데 왜 성경에 쓰여져 있느냐? 자, 그건 좀 이따가 얘기해볼게요. 이 내용은요, 어떤 거냐면, 어떤 신학자들은 이렇게 얘기해요. 지혜의 왕이었던 솔로몬이 술람미 여인을 사랑해서 그녀에게 고백하는 시와 사랑의 내용이라고 말하기도 하고요. 또 어떤 신학자들이 이렇게 얘기해요. 자세히 문맥상을 읽어보면 이렇다라고 얘기하면서 목동과 술람미 여인의 사랑의 내용 속에서 솔로몬이 그 사랑을 알지 못한 채 술람미 여인을 아내로 삼고자 하는 내용. 그러나 술람미 여인이 목동을 너무나 사랑한 나머지 맨 처음에 솔로몬의 사랑을 받아들였다가 목동이 너무 생각이 나서 사랑하는 목동에게 다시 뛰쳐나가는 그런 내용들을 담고 있는 것이라고 얘기를 합니다. 그것도 굉장히 중요한 부분일 수 있지만 그것에 집중하지 않으려고 합니다. 왜냐하면 아가서는 하나님과 교회의 사랑을 나타내는 중요한 메시지가 담겨있기 때문에 그것에 집중하여 나누고자 합니다. 아가서는 하나님께서 우리 성도들과 교회를 얼마나 사랑하는지 그리고 어떻게 부르시고 귀하게 여기시는지를 담겨놓은 말씀이에요. 그래서 성경으로 채택되고 쓰여져 있는 것 같습니다. 즉 하나님께서는 우리를 나 자신을 얼마나 사랑하는지 이 내용을 읽어보면 볼 수 있다는 거예요. 술람미 여인을 마치 우리처럼 생각하고 또 그 안에서 고백하는 사랑을 나누는 그 사랑의 메시지들을 보면 우리와 하나님과의 관계 속에서 더 그렇게 깊은 친밀감과 사랑을 나누시고 싶은 하나님의 마음과 메시지가 담겨 있다는 거예요. 자, 그럼 하나님께서 우리에게 어떻게 사랑한다고 말씀하시는지 그리고 우리는 오늘 본문을 보면서 한번 상고해 보도록 하겠습니다. 오늘 본문에도 이렇게 사랑의 메시지가 나온다고 제가 말씀드렸죠. 하나님은요 오늘 교회를 구구절절마다 뭐라고 얘기하냐면 나의 사랑이라고 부르고 있어요. 구구절절마다 내 사랑, 나의 사랑이라고 말씀하고 있습니다. 2절에는요 보면 내 사랑은 가시나무 가운데 백합화 같도다 라고 합니다. 3절에는 나의 사랑하는 자는 숲풀 가운데 사과나무 같구나 라고 얘기해요. 5절에는 내가 사랑함으로 병이 생겼다. 그 사람을 생각하다가 병이 생겼대요. 8절에는 내 사랑하는 자의 목소리구나 라고 합니다. 9절에는 내 사랑한 노루와도 같고 어린 사슴과도 같아서 라고 얘기합니다. 또 10절에는 나의 사랑하는 자가 내게 말하여 이르기를 나의 사랑 내 어여쁜 자야 일어나서 함께 가자 라고 말씀해요. 술람미 여인, 여기서 나오는 술람미 여인이거든요. 사랑의 대상은요. 술람미라는 지명의 여인으로 지금으로 말하자면 시골 한 구석에 밭일을 하고 얼굴이 타서 검게 탄 여인을 뜻하는 거예요. 오늘 본문에 나와 있지는 않지만 아가서 1장에는 이렇게 나와요. 1장 5절에서 6절 말씀인데 제가 읽을게요. 예루살렘 딸들아 내가 비록 거무나 아름다우니 내가 햇볕에 쬐어서 거무스름할지라도 라고 합니다. 술람미 여인 자신을 가지고 말하는 겁니다. 시골에서 일을 하다가 햇빛을 쬐어서 거무스름하게 탄 여인, 검지만 아름다운 여인이 바로 술람미 여인인 거예요. 그래서 어떤 사람은 모르는 사람은 술람미라는 이름을 가진 여자다 이런 얘기를 하는 사람들도 있는데 그거는 이제 맞지가 않다는 거예요. 그러니까 술람미 지역의 여인이라는 거죠. 자, 아가서 2장 10절 말씀 한번 같이 볼까요? 10절 말씀입니다. 같이 읽어보겠습니다. 2장 10절 말씀. 자, 시작. 나의 사랑하는 자가 내게 말하여 이르기를 나의 사랑 내 어여쁜 자야 일어나서 함께 가자. 아멘. 일어나서 함께 가자. 이렇게 고백해요. 어여쁜 자야 일어나서 나와 함께 가자. 나의 사랑아. 이 말씀은요 하나님께서 교회를 향해서 우리에게 말씀하시는 것과도 마찬가지입니다. 아무짝에도 쓸모없던 죄에 물들어서 마음도 몸도 시커매진 우리를 부르시면서 나의 사랑, 나의 어여쁜 자야 나와 함께 가자 라고 말씀하는 거죠. 이제 일어나서 나와 가자꾸나. 너의 목소리를 듣고 싶구나. 나의 사랑, 나의 어여쁜 우리의 이름 하나하나 불러봅시다. 어여쁜 효마 이렇게. 나의 사랑, 나의 어여쁜 저로 말하자면 경호야
너의 목소리를 듣고 싶다. 이 말은 뭐냐면 너의 기도 소리를 듣고 싶다. 너의 찬양 소리를 듣고 싶다. 이제 나와 일어나서 함께 가자고 말씀하고 있는 거예요. 여러분 생각해보세요. 얼마나 놀라운 일입니까? 원래 우리는요 이런 사랑을 받을 자격이 없는 사람이에요. 우리 자신을 보십시오. 하루에도 수십 번이고 바뀌는 저희들의 마음 아니에요? 하나님을 사랑하고 하나님을 믿고 사랑한다고 이야기는 하지만 내 언어와 내 생각은 어떻습니까? 많은 범죄를 저지르고 있지 않습니까? 오전에는 하나님을 사랑한다고 했다가 몇 분 후에 누군가가 나를 화나게 만들면 화를 내고, 때로는 왜 나에게 이런 사람과 함께하게 했냐고 하면서 짜증 부리고 하나님을 원망하는 모습들이 있지 않느냐 말이에요. 하루에도 수십 번이고 주님을 배신하고 남을 미워하고 내 마음속에서 살인하고 음란한 마음을 품고 그렇게 행동을 하고 생각하고 있지 않느냐 말이에요. 여러분 우리는 우리 자신을 잘 알 거예요. 내 마음, 내가 어떤 마음을 가지고 있고 어떤 생각을 가지고 있는지 우리는 잘 알아요. 가끔은 내가 어떤 생각을 하고 있는지 조차도 모르는 사람도 요즘에는 많이 있지만 그런 사람들은 정말 삶을 보면 정신이 없어요. 그러나 여러분 대부분의 사람들은요 우리 자신이 어떤 사람인 줄 알아요. 내가 얼마나 떳떳하지 못하고 얼마나 죄악이 많고 얼마나 부끄러운 일이 많고 얼마나 연약하고 부족한지 우리는 분명히 합니다. 여러분 우리는 그래서 하나님의 사랑을 받을 만한 자격이 없는 사람들입니다. 떳떳하지 못해요. 그러나 고백하는 이가 시골의 산을 넘어야만 보러 갈 수 있는 처녀에게 찾아가서 사랑한다고 고백하고 있어요. 그것처럼 하나님께서 우리에게 찾아와서 예수 그리스도를 보내심으로 우리에게 직접 찾아오셔서 우리의 죄를 용서하시고 우리를 하나님의 자녀라 부르시고 구원케 하셔서 하나님의 사랑을 받게 하셨다는 것입니다. 얼마나 크신 은혜입니까? 우리도 오늘의 말씀에서 이 하나님의 마음을 기억해야 합니다. 죄로 물든 우리의 가운데 찾아오셔서 이제는 죄 가운데 있지 말고 다시 나에게 나오거래. 이제 일어나서 함께 가자. 나의 신부가 되어서 나와 함께 가자. 그렇게 말씀하시는 주님의 음성을 들어야 한다는 것입니다. 계속 신경을 써요. 저 색소폰 소리가. 예배 때는 이 옆쪽에 바이올린이야. 옆쪽이 아니라 좀 다른 데서 좀 했으면 좋겠는데. 죄송해요. 내가 상관없이 그냥 할게요. 이렇게 중요한 부분인데 이거 중요하게 얘기해야 됩니다. 자, 이런 거예요. 주님 음성을 들어야 된다 그랬죠? 그래서 주님이 이렇게 하는 거예요. 나의 사랑, 나의 어여쁜 동안, 나의 사랑, 나의 어여쁜 희재야. 우리 가슴에 손을 얹고 한번 자신에게 말해볼까요? 나의 사랑, 나의 어여쁜 경호야. 자, 시작. 나의 사랑, 나의 어여쁜 경호야. 일어나서 함께하자. 주님께서 이렇게 말씀하고 있다는 거예요. 주님이 우리를 이렇게 사랑하는 연인으로서 부르고 계십니다. 우리를 자녀 삼아 주셨지만 신랑이신 예수님께서 마치 연인을 부르는 것처럼 우리를 부르시고 계시다는 거예요. 여러분 이것을 기억하시기 바랍니다. 하나님은 우리에게 이렇게 말씀하고 계십니다. 우리를 부르시고 초청하고 계십니다. 나의 사랑, 나의 어여쁜 자여, 나와 함께 가자. 그럴 때 우리는 어떻게 반응해야 할까요? 어떻게 응답해야 합니까? 네 주님, 제가 여기 있습니다. 저도 주님을 사랑하고 싶어요. 저도 주님과 함께 하고 싶습니다. 이제 일어나겠습니다. 라고 말해야 할 것입니다. 여러분, 우리를 생각해보면 아무짝에도 쓸모없는 그런 존재인 것 같잖아요. 저는 제 자신을 볼 때 그렇거든요. 주님은 또 그런 사람들에게 이렇게 말씀하고 있다는 거예요. 주님 또 말씀하십니다. 이제 겨울도 지나고 비도 그쳤다라고 얘기해요. 오늘 보면 11절에서 13절 말씀. 제가 11절, 여러분이 12절, 13절을 같이 읽어보겠습니다. 제가 읽겠습니다. 겨울도 지나고 비도 그쳤고 꽃이 피고 새가 노래할 때가 이르렀는데 비둘기의 소리가 우리 땅에 들리는구나. 함께 읽겠습니다. 무화과 나무에는 푸른 열매가 익었고 포도나무는 꽃을 피워 향기를 토하는구나.
나의 사랑 나의 어여쁜 자야 일어나서 함께 가자. 아멘. 이곳에서 나오는 계절은 실제 계절일 수 있지만 우리의 삶 가운데 있는 겨울과 비와 같은 역경과 그 추운 때라고 보면 될 것 같아요. 우리의 삶 가운데 고난과 역경은요 항상 있어요. 그 역경을 견디어 나가기 정말로 쉽지만은 않습니다. 그래서 우리는 쓰러지고 말죠. 세상과 타협하기도 하고 그 어렵고 힘듦으로 인해서 싸우고 싶지 않아서 그 모든 것을 포기하고 싶을 때가 있습니다. 그러나 그 고난과 역경 끝에는 결국 하나님의 은혜와 축복이 있습니다. 그때 그 고난과 역경을 잘 견뎌내고 이긴 자들에게는 하나님의 놀라운 은혜가 있습니다. 여러분, 욥이 그러했고요, 요셉이 그러했어요. 하나님은 그 고난 속에서 우리가 날마다 한 걸음씩의 믿음을 가지고 하나님의 말씀에 순종하며 살아가기를 원하세요. 여리고성을 하루에 한 바퀴씩 돌았다가 마지막 10일째 되던 때에 7바퀴를 돌았던 것처럼 말이죠. 그래서 결국에는 하나님의 승리하심을 보게 되기를 원하신다는 것입니다. 오늘 본문은요, 그 고난과 역경을 아시는 주님께서 우리에게 믿음으로 따라오라고 부르시는 것입니다. 주님의 신부가 되어 앞으로 열매 맺게 될 것을 믿으며 따라오라는 거예요. 어려움도 비와 같은 폭풍도 있을 것이지만 앞으로 너의 삶은 그렇지 않을 것이다. 나를 따라오면 결국에는 겨울도 지나고 비도 그치고 새가 노래할 때가 올 것이고 푸른 열매가 있고 포도나무가 꽃을 피워 향기를 토하는 그때가 올 것이다 라고 말씀합니다. 그러니까 나와 함께 교제하면서 나의 거룩한 신부가 되어서 함께 가자고 말씀하고 계신 거예요. 나의 사랑, 나의 어여쁜 자야. 이제 내가 앉아있는 그곳에서 일어나서 나와 함께 가자라고 말씀하는 거죠. 14절의 말씀에 또한 하나님께서 말씀하시는 메시지가 있는데요. 우리 14절 말씀 같이 한번 읽어보겠습니다. 오늘 본문 14절 말씀입니다. 마지막 절인데요. 같이 읽겠습니다. 시작. 바위 틈 낭떠러지 은밀한 곳에 있는 나의 비둘기야, 내가 내 얼굴을 보게 하라. 내 소리를 듣게 하라. 내 소리는 부드럽고 내 얼굴은 아름답구나. 아멘. 바위 틈 은밀한 곳에서 숨어있는 나의 비둘기야라고. 이제는 너의 얼굴을 보고 싶다. 너의 목소리를 듣고 싶다. 너의 얼굴은 내가 보기에 너무나 아름답다. 이 말은 뭐냐면 나에게 가까이 와라. 너의 목소리엔 기도 소리를 듣고 싶고, 아까 얘기했죠? 너의 목소리인 찬양의 소리를 듣고 싶다. 너의 얼굴이 나에게 보여서 내가 너에게 말하는 것을 너가 듣기를 원한다. 이제는 바위 틈 그 어두운 곳에서 나와서 나와 함께 가자라고 하고 있다는 겁니다. 사랑하는 여러분, 하나님께서는 우리를 이렇게 부르시고 계십니다. 내가 앉아있고 내 자신의 모습을 보면서 넘어져 있는 자리에서 일어나길 원하신다는 거예요. 우리를 주님의 신부로, 주님의 연인으로 부르시고 계세요. 이 부르심에 응답하는 저와 여러분에게 간절히 소망하며 주님의 이름으로 축원합니다. 아멘. 그럼 우리는 어떻게 해야 할까요? 어떻게 해야 할까요? 아주 간단해요. 주님을 높이고 주님을 찬양하고 주님께 기도하는 거예요. 기도로서 하나님과 교제를 하는 겁니다. 말씀을 들음으로써, 읽음으로써 하나님의 음성을 듣고 하나님의 마음을 알아가는 겁니다. 그리고 그 말씀에 순종함으로 나아가야 하는 것입니다. 여러분, 이것은요 신앙의 기본적인 거예요. 근데 여러분, 하지만 이 기본이 가장 중요해요. 그런데 우리는 이 기본을 잘 못 지켜요. 이 기본을 잘 못해요. 이것은 우리의 잘못된 습관으로 인해서 잘 이루어지지 않는 거예요. 기본적인 신앙생활보다 더 좋아하는 것이 있기 때문입니다. 우리의 잘못된 습관이 바로 바위 틈에 은밀한 낭떠러지입니다. 이제는 그 바위 틈에 낭떠러지에서 나와 하나님과 함께 하시기를 바라신다는 거예요. 그럼으로써 하나님께서 우리를 사랑하시는 것처럼 우리도 하나님의 하나님을 마음으로만 고백하고 고백으로 사랑하는 것이 아니라 삶으로 사랑하는 것이 나타내지는 역사가 있어야 되는 거죠. 저와 여러분이 그런 역사가 나타내지, 우리의 삶 가운데 나타내지기를 주님의 이름으로 축원합니다. 우리가 하나님의 말씀을 듣고 순종하는 것은 쉽지만은 않습니다. 그러나 하나님께서 우리를 신부로, 연인으로서, 사랑의 존재로서 보고 계세요. 그렇다면 하나님도 우리의 사랑을 받으시기 원하세요. 하나님이 우리의 사랑의 대상이라고 한번 생각해 보세요.
내 연인, 내 아내, 내 남자친구, 내 남편이라고 생각해 보시는 거죠. 여러분, 보고 또 보고 싶지 않겠어요? 목소리를 내고 또 내고 싶지 않겠습니까? 하나님과 그런 사랑을 나눠보십시오. 순종의 대상이어서가 아니라 사랑의 대상이기에 사랑함으로 그 말씀을 읽고 듣고 기도하며 순종함으로 하는 거예요. 사랑하는 사람을 섬겨주는 것처럼 말이죠. 내가 사랑하는 사람에게 대하는 것처럼 하나님께 대하는 거예요. 그렇다면 하나님의 말씀이 어려운 것일지라도 그 말씀을 지키려고, 그 말씀을 들으려고, 그 말씀을 더 들어주고 그 사람을 하나님이 기뻐하시게 하는 행동을 우리가 할 수밖에 없다는 거죠. 사랑하는 사람에게 그렇게 하는 것처럼 말이죠. 우리 모두 그런 사람이 되길, 주님의 신부가 되길 간절히 소망합니다. 아멘. 여러분, 그렇게 주님을 사랑하다 보면 우리는 자연스럽게 주님을 닮아가게 되고 우리의 얼굴에서, 삶에서 주님의 향기가 나타나게 됩니다. 그리고 그 주님을 자랑하게 되는 거예요. 우리를 사랑의 대상으로 부르시고 계시는 주님 앞에 우리 모두가 주님, 제가 여기 있습니다. 내가 주님의 신부입니다. 거룩한 신부가 되길 원합니다. 라고 고백하며 나아가는 저와 여러분 되길 간절히 소망하며 주님의 이름으로 축원합니다. 아멘. 기도하겠습니다. 사랑의 하나님 감사합니다. 오늘도 저희와 함께 하시고 우리를 주님의 신부로 부르셔서 친히 나의 사랑 나의 어여쁜자야 일어나 함께 가자라고 말씀하시는 주님의 마음을 알게 하심에 감사합니다. 우리가 이제는 안주에 있지 않고 우리를 사랑으로 부르시는 주님 앞에 응답하는 삶을 살 수 있도록 인도하여 주시옵소서. 우리의 사랑이신 우리 구주 예수 그리스도의 이름으로 기도합나이다. 아멘. 아멘. 자, 우리 말씀 끝나면 이제 오늘 예배를 주기도문식으로 마치고요. 이 시간 이후에는 찬양하면서, 찬양 준비하면서 잠깐 주님의 임재 앞에서 어떻게 할 건지 그것만 해보고 바로 저쪽 본당으로 가도록 하겠습니다. 우리 주기도문식으로 맞아. 우리 수련회 때 수련회 가고 어떤 영상을 보겠습니다. 좀 지어주세요. 영상도 저기 봐줘도 될 것 같은데? 옮겨서. 네, 마우스 컵, 마우스 위로. 그냥 가만히 있어. 주님의 진리 앞에, 주님 앞에, 주님의 말씀 앞에 네, 이렇게 영상을 찍었고요. 영상을 만들었고요. 네. 자, 주기도문 하심으로 우리 예배 마치도록 하겠습니다. 하늘에 계신 우리 아버지여, 이름이 거룩히 여김을 받으시오며 나라의 임하옵시며 뜻이 하늘에서 이룬 것 같이 땅에서도 이루어지이다. 오늘날 우리에게 일용할 양식을 주옵시고
우리가 우리에게 죄 지은 자를 사하여 준 것 같이 우리의 죄를 사하여 주옵시고 우리를 시험에 들게 하지 마옵시고 다만 악에서 구하옵소서. 대개의 나라와 권세와 영광이 아버지께 영원히 있사옵나이다. 아멘. 우리 주님께 영광 박수 드리겠습니다.